তো এত যদি বেশি পছন্দ অয় পাকিস্তান, তাইলে কলে কলে যাওগি না ভারত সরকারর গেছ থাকি কুনু জাত লেখাপড়া কাগজ লইয়া, বলে আমার ভারত ডাইজেস্ট অর না, আমি পাকিস্তান যাইতাম গিয়া। পাকিস্তানর পরাজয় দেখিয়া আমরার ভারতর যে ভাইয়াইন্তে মনো দুখ পাইছইন বা মনে মনে দুঃখিত অইছইন, আপনাইন্তর উদ্দেশ্যে কইয়ার, দেশপ্রেম অইলো ইমানর একটা অঙ্গ, ইটা তো আমরা সবে জানি। আমরা দেশরে ভালোবাসতাম, দেশর জয় আমার জয়, দেশর পরাজয় আমার পরাজয়। আমরা ই জাগাত কেনে পাকিস্তানর পরাজয়ে দুঃখিত অইতাম, কইন চাইন? অউ দেশো খাইয়ার, অউ দেশো বাঁচিয়ার, অউ দেশর মাটি উড়িয়ার, অউ দেশো মরার বাদে অউ দেশো আমারে দাফন করা অইবো। অউ দেশউ আমার সব কিচ্ছু। পাকিস্তানর যে ভাইয়াইন্তে দুঃখ প্রকাশ কররা, তান তানর দুঃখ প্রকাশ করা ঠিক আছে, তারা পরাজিত অইছে। আমরা তো আনন্দিত অইতাম, খুশি অইতাম, আমরা আবার কেনে দুঃখ প্রকাশ করি? আজকে পাকিস্তান বা অইন্য কুনু দেশে যদি খেলা অয়, অইন্য যে কুনু দুই দেশে খেলা অয়, তখন যদি আমি পাকিস্তানরে সাপোর্ট করতাম পারি, বাংলাদেশরে করতাম পারি, অইন্য যে কুনু দেশরে করতাম পারি, পৃথিবীর যে কুনু দেশর লগে যদি আমার দেশর খেলা অয়, আর ই খেলাত যদি আমার দেশ পরাজয় অয়, আমি শর্মিন্দা অইলাম, আমি শরম পাইলাম, আমার দেশ পরাজয় অইলো, আমি পরাজয় অইলাম। পৃথিবীর যে কুনু দেশর লগে আমার দেশর খেলা অয়, আমার দেশ জিততো, আমি অউ কথাটা চাইতাম। কিন্তু আমার দেশর লগে খেলা চলের না, অইন্য দুই দেশে খেলা চলের, এর মধ্যে যে কুনু একটা দেশরে আমি সাপোর্ট করতাম পারি। পাকিস্তানে বাংলাদেশে খেলা অর, আমি পাকিস্তানরে সাপোর্ট করতাম পারি, হয়তো বাংলাদেশে করতাম পারি, শ্রীলঙ্কার লগে অইলে হয়তো অউ দেশে করতাম পারি, অউ দেশে করতাম পারি, ইন্দোনেশিয়ার লগে অউক, যে কুনু দেশর লগে অউক, লন্ডন অউক, ব্রাজিলর লগে অউক, যেসার লগে অউক, আমি এর মধ্যে যে কুনু একটা দলরে আমি সাপোর্ট করতাম পারি, ই অধিকার আমার আছে। কিন্তু যখন আমার দেশর লগে খেলা অইবো, যে কুনু দেশর খেলা অউক, যত বালা চ্যাম্পিয়নর খেলা অউক, যত জনপ্রিয় দেশর খেলা অউক, আমার গেছে আমার দেশ থাকি আর জনপ্রিয় কুনু দেশ নাই। ই কথা আমার মাথাত থাকা লাগবো। আমরা কিছু ভাইয়াইন্তে অনেক সময় চলাফিরার ক্ষেত্রে, মাত কথার ক্ষেত্রে দেখা যায় যে তাইন তাইন খুব দুখ পাইছইন, মানে মনে মনে খুব দুঃখ প্রকাশ কররা, পাকিস্তান খেলাটা যে ভারতর লগে হারি গেলো। আরে আমার গর্বর কথা যে আজকে আমার দেশ জয়লাভ করছে, আমি অউ দেশর নাগরিক। আজকে আমি গর্বর সহিত কইতাম পারিয়ার যে আমরা ভারতীয়, আমরা সব দিক দিয়া এগিয়ে আছি। আমরা কিতা পাকিস্তানর গেছে পরাজয় অইতাম, অইয়া ছুটো অইতাম নি? শুধু পাকিস্তান কেনে, গোটা পৃথিবীর মধ্যে ভারত সেরা অইতো। আমার মনো অখান থাকতো, আপনার মনো অখান থাকতো। কেনে আমরা ই ধরনের চিন্তা মাথাত রাখি? তো এত যদি বেশি পছন্দ অয় পাকিস্তান, তাইলে কলে কলে যাওগি না ভারত সরকারর গেছ থাকি কুনু জাত লেখাপড়া কাগজ লইয়া, বলে আমার ভারত ডাইজেস্ট অর না, আমি পাকিস্তান যাইতাম গিয়া। ভারতো থাকতায়, ভারতো খাইতায়, ভারতো পিন্দিতায়, আবার অইন্য পাকিস্তানরে সাপোর্ট করতায় কেনে ভারতর বেলায়। দয়া করি আপনারা যারা যে ভাইয়াইন্তে এই ধরনের চিন্তা মাথার মধ্যে রাখইন, আপনারা এই চিন্তাটাই সরইন। কারণ ইসলামে কইয়া দিছে, আমরা ইসলাম ধর্ম যারা বিশ্বাসী, আমরার ইসলাম ধর্ম কইয়া দিছে যে তুমি তুমার দেশরে বালা পাও। দেশপ্রেম ইমানর অঙ্গ কওয়া অইছে। আরে দেশরে বালা পাওয়ার লাগি তুমার ধর্মগ্রন্থে কর, তুমার ইসলামে কর, যে ইসলাম ধর্মরে তুমি বালা পাও, যে ইসলাম ধর্ম তুমি জন্মগ্রহণ করছো, অউ ইসলাম ধর্মে কর তুমি তুমার দেশরে বালা পাইতায়। আচ্ছা, তুমি কও চাই, তুমি পাকিস্তান ভারতর গেছে পরাজয় অওয়ায় খুশি না বেজার? আমি তো খুশি। ও খুশি অইতায়, খুশি অওয়া। কারণ তুমি কেনে খুশি? আমি নিজে একজন ভারতীয়, অতার লাগি আমার ভারতীয় টিম লইয়া মানে আমি গর্ববোধ করি। আমার ভারত যে কুনু মানে দেশর লগে যদি খেলা অয়, আমার ভারত জিতিতো। খেলা অউক, যুদ্ধ অউক, যে কুনু দিক দিয়া কম্পিটিশন অউক, বিজনেসর মার্কেট দিয়া অউক, যে কুনু ব্যাপারে আমার ভারত অইন্য দেশ থাকি আগে থাকতো। আগে থাকতো, ইনশাআল্লাহ। তো আপনেও চাইন না নি? 100 বার। তে এরা কারা? যারা পাকিস্তানে আর ভারতে খেলা অইলে ভারতর পরাজয় চায়, এরা কারা? আপনে কইন যে এরার মাথাত কিতা কুনু সুবুদ্ধি আছে নি? আমার তো লাগের কুনু সুবুদ্ধি নাই। আমারও তো লাগের এরার মাথাত কুনু সুবুদ্ধি নাই। কারণ ইন্ডিয়া তো আমরার মাতৃভূমি। আরে মাতৃভূমি, আমি আমার গর্ব করতাম, আমি অউ দেশো জন্ম লইছি। আজকে আমার দেশ যদি প্রত্যেক কদমো যদি আমার দেশ আগে থাকে, প্রত্যেক জিনিসর মোকাবিলায় যদি আমার দেশ আগে থাকে, এর থাকি গর্বর কথা আর কিতা অইতো আর পারে? কিছু অইতো পারে না। হ্যাঁ? ঠিক আছে মাত আপনার। তে এরার ব্যাপারে আপনে একটা দুইটা কথা কইন। দেখইন আপনারা, যদিন পাকিস্তানে আর ইন্ডিয়ায় যদিন খেলা অয়, তাইলে আপনারা ইন্ডিয়ারে সাপোর্ট করবা, কারণ আমরা ইন্ডিয়ান, আমরা ইন্ডিয়ার টিম জিতিতো আমরা সর্বদা চাই। আর যদি পাকিস্তানে আর অস্ট্রেলিয়ায় খেলা অয়, তাইলে ইগু আপনার অধিকার, আপনে পাকিস্তানও সাপোর্ট করতে পারবা, অস্ট্রেলিয়াও সাপোর্ট করতে পারবা, তখন ইনো দেশর মাত আইতো না। ঠিক আছে, গুড, গুড, আপনার কথা ঠিক আছে। অন্য যে কোনো দুই দেশে খেলা হোক, আমি পাকিস্তানরে সাপোর্ট করতাম পারি, পাকিস্তানের পক্ষে যাইতাম পারি, কোনো ম্যাটার নাই। ম্যাটার নাই। কিন্তু আমার ভারতর লগে যখন খেলা অইবো, তখন আমি আমার ভারতর পক্ষে থাকতাম। আইজ থাকিয়া আমরা বরাক কণ্ঠর পক্ষ থাকিয়া পুরা ভারতবাসীর লাগি একটা মেসেজ দিতাম চাইয়ার, যখনও যে কোনো জিনিসর মোকাবিলায় ভারত দাঁড়াইবো, আমরা ভারতর পক্ষে আছি। জয় হিন্দ। জয় হিন্দ।